আখেরাতর প্রথম জার্নি অইলো কবর। দুনিয়ার থাকি ইন্তেকালর পরেউ আপনার মালাকুল মউত আইবা তান লগর ব্যাটালিয়ন লইয়া। কষ্টে যাউক জান গেল, আর সুখে যাউক জান গেল, তারপরে সপ্তম আকাশ পর্যন্ত রুরে সফর করাইবা। ইমানদার অইলে সেই সপ্তম আকাশ থাকি আবার তানে, তান রুহ আবার বডিত দেওয়া অইবো। এখন আখেরাতর একটা এক্সামিনেশন হল আছে কবরর ঘাটো, এখন তানে জিজ্ঞাসা করইবো। হাজারো পরীক্ষা দিছইন ই জমিনো আপনারা, কুনু প্রশ্ন, আমার মনো হয় না তিনটা প্রশ্নর কুনু কোয়েকশন পাইছইন করি। কত বড় বড় চাকরিয়ান অকলে কত কোয়েকশনর আনসার কররা, কিন্তু আখের কবরো তিন সওয়াল, "মান রব্বুকা, মা দীনুকা, মা কুনতা তাকুনু ফি শানে হাজার রাজুল।" শেষ। কেউ চাইরটা তিনটা আনসার করলে 3 নং 27 পাইতো। পুরা first division mark পাইছে না, একটা ছাড়ছে, সেকেন্ড ডিভিশন তার টিকতো। কিন্তু কবরর জিন্দেগিত তিনোটার তিনোটা করা লাগবো। মান রব্বুকা, আমার আল্লাহ, রব্বি আল্লাহ। মা দীনুকা, দীনি আল ইসলাম। ই দুইওটা কইলাইলা। মা কুনতা তাকুলু ফি শানে হাজার রাজুল, এনরে চিনো নি, এন কুন রসুল, এন কে, আপনার পরিচিত আছে নি? আপনে যদি কইন, "লা আদরি, আমি চিনি না", আপনার আগর দুইওটা দেওয়ার কুনু দাম নাই। ইনো third division, second division কিচ্ছু নাই, ইনো direct first division লাগবো, স্টার মার্ক লাগবো। বুঝা যার নি মাত? আল্লাহর রসুল সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর মায়ার উম্মত অকল, আল্লাহর নবীর এক সাহাবী যার নাম অইলো বারা ইবনে আজিব রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, قال: خرجنا مع رسول الله صلى الله عليه وسلم في جنازة رجل من الأنصار. হযরতে বারা ইবনে আজিব রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, আমরা একজন আনসার রজুলর জানাজার মধ্যে গিয়া শামিল অইছলাম। فانتهينا إلى القبر ولما يلحد فجلس رسول الله صلى الله عليه وسلم وجلسنا حوله كأن على رؤوسنا الطير. হযরতে বারা ইবনে আজিব রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, যেই সময় আল্লাহর হাবিব আকা আলাইহিস সালাতু ওয়াস সালাম লগে অবস্থায় লেহেদ কবর কুদা অইলো, দাফন শেষ অইগেছে, জানাজার নামাজও শেষ অইগেছে, দাফন শেষ অইছে। বারা ইবনে আজিবে ফরমাইন, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কবরর পাশে বসিয়া রইলা। হযরত বারা ইবনে আজিবে ফরমাইন, আমরাও রাসূলুল্লাহর ধারো বসিয়া রইলাম। كأن على رؤوسنا الطير, এমন ভাবে সাহাবায়ে কেরাম অকল বসিয়া রইলা, লড়াচড়া নাই। এমনকি পাখি যেগুলা উড়াল দেয়, এরা আপনার সাহাবায়ে কেরাম অকলরে গাছ সমঝিয়া মাথার মাঝে বইতো পারবো, অতখান স্ট্রিক্টলি, অত আদবে আল্লাহর নবীর সঙ্গে সাহাবায়ে কেরাম অকল বসিয়া রইলা। وفي يده عود ينكت به الأرض. সাহাবায়ে কেরাম, আল্লাহর হাবিব আকা আলাইহিস সালাতু ওয়াস সালামর আতর মধ্যে যেমন একটা লাকড়ির ডাল, সেই ডাল আল্লাহর হাবিবর আতো থাকা অবস্থায় জমিনর মধ্যে মারলা। فرفع رأسه, আল্লাহর হাবিবে মাথা উঠাইলা। আর রাসূলুল্লাহ ফরমাইলা, فقال: استعيذوا بالله من عذاب القبر. জনাব রাসূলুল্লাহ সঙ্গে সঙ্গে ফরমাইলা, "তুমিতাইন সারায় আযাবে কবর থাকি আল্লাহর কাছে পানা চাও।" মাররাতাইনি, রাসূলুল্লাহ দুইবার কইছইন, আও সালাসান, কিবা তো রাসূলুল্লাহ ই কথা তিনবার কইছইন। এর বাদে আল্লাহর নবীয়ে ফরমাইন, "إن العبد المؤمن إذا كان انقطاع من الدنيا وإقبال من الآخرة." রাসূলুল্লাহ ফরমাইন, যখন মুমিন বন্দার জমিনো যাইবার সময় অই যায়, আখেরাতর দিন আরম্ভ অয়, আখেরাতর জার্নি প্রথম আরম্ভ অইবো। আর দুনিয়ার সফর যেই সময় একজন মুমিনর শেষ অই যাইবো, نزل إليه ملائكة من السماء, নবীজিয়ে ফরমাইন, আসমান থাকি ফিরিস্তা অকলর দল নাজিল অইন। بيض الوجوه كأن وجوههم الشمس। যে ফিরিস্তার দল আইবা, সেই ফিরিস্তার চেহারা থাকবো সূর্যের মতো উজ্জ্বল। মালাইকা, ইনো জমা আনছইন রাসূলুল্লায়। বুঝা গেল মালাকুল মউত একলা জান নেওয়াত আইন না, তান লগর ব্যাটালিয়ন আরো আছইন, এরারে লগে লইয়া আইন। بيض الوجوه, খুব সুন্দর চেহারা। كأن وجوههم الشمس, এদের চেহারা থাকে সূর্যের মতো আলো, প্রদীপ উজ্জ্বল। معهم كفن من أكفان الجنة, এরার লগে জন্নতর কাফনর ব্যবস্থাও লগে থাকে। কও না একবার সুবহানাল্লাহ। বুঝা গেল, আমরার বাবা চাচা গাঁও দেশর কেউ মরলে আমরাও একটা দোকান থাকি আনি। আর রাসূলুল্লায় কইতরা, মুমিন বন্দা মারা গেলে ফিরিস্তা এক পার্টি আইন মালাকুল মউতর লগে, হেইনতাইন আসলেই জান্নাতর কফন লইয়া আইন। কউক্কা সুবহানাল্লাহ। وحنوط من حنوط الجنة। আর খুশবু যেগু তাইন লইয়া আইন, ইগু আপনার আমার দোকানর না, ইগু জন্নতর খুশবু। কও না সুবহানাল্লাহ। حتى يجلسوا منه مد البصر। মালাকুল মউত আর তান লগর সঙ্গী সাথী অকল আইবা যেদিন মুমিনর জান নেওয়াত, তখন অন থাকি জান নেওয়া অইতো, তাইন ঘরো হুতিয়া তান চউখে যতখান দেখরা, কিবা তো দূরই থাকি যতখান দেখা যায়, অউ জাগার মাঝে মালাকুল মউতর লগর সমস্ত ফিরিস্তা অকল আপনার বসিয়া রইন। সব আইয়া অউ জাগাত খাড়া অইন। ثم يجيء ملك الموت حتى يجلس عند رأسه। লগর এরারে যে জাগাত চউখে ধরে অটার মিলে অনো থাকিয়া মালাকুল মউত একলা আপনার বাড়িত আইয়া হামাইন। যদি পয়লা সারা লইয়া আইন তে কুন হাল অইতো? একলাও জারা যায় না। মাতটা বুঝা যার নি? আল্লাহর হাবিব আকা আলাইহিস সালামর মায়ার উম্মত অকল, রাসূলুল্লায় ফরমাইন, মালাকুল মউত আইবা, আওয়ার সঙ্গে সঙ্গে যে মুমিন বন্দার জান কবজ করতা, সে মুমিন বন্দার মাথার ধারো আইয়া মালাকুল মউত বইবা। ইনো জাগা পাইতা কানো, গুষ্টির সারা বেরিয়া বই রইল। জাগা পাইবা নি? মাতইন না। তান জাগা কানো আর তাইন কানো, আপনে কিতা দেখতা? হ্যাঁ। فيقول أيتها النفس الطيبة। আহ, কত সুন্দর করি হযরত মালাকুল মউতে উঠিয়া কইবা, মুমিন বন্দার মাথার ধারো বইয়া, বন্দারেও কইতা নায়, জানে জান নেওয়াত আইছইন, তান ধারো বইয়া মাতিবা, কিন্তু তানে কইতরা না। তান ভিতরে যে বাতাস যেগু আছে, রুহ যেগু আছে, ওটারে ফিরিস্তায় কইবা, أيتها النفس الطيبة, হে পবিত্র রুহ। সুবহানাল্লাহ। اخرجي إلى مغفرة من الله ورضوان। হে পবিত্র বাতাস, হে পবিত্র রুহ, বারইয়াও, বারইয়াও, إلى مغفرة من الله, আল্লাহর মাগফিরাত পাইতে তুমি জলদি বারইয়াও, ورضوان, এবং আল্লাহর সন্তুষ্টি পাইতে তুমি জলদি বাহির অইয়া আইও। জুরে জুরে কউন না একবার যুবক ভাইয়াইন, সুবহানাল্লাহ। বুঝা গেল, প্রকৃত ইমানদার অইলে অনো মালাকুল মউতর ট্রেভেলিঙ্গো আপনে পরিচয় পাইলিতরা, আপনার আগবাজু ভালা অইবো। قال فتخرج تسيل كما تسيل القطرة من أنف السقاة। নবীজিয়ে ফরমাইন, মুমিন বন্দার রুহ তখন এত সুন্দর অইয়া বাহির অইয়া আইবো, এমনকি কলসি থাকি গ্লাসো বা জগো পানি ঢালিতে পানি যেলাখানু জগো আয়, ই সময় আইতে কুনু জাত যুগালি মাঝখানো লাগে না, ঠাস করি আপনার কলসির জল বাহির অইয়া গ্লাসো আইবো। আমার নবীয়ে ফরমাইন, প্রকৃত ইমানদার মানষর রুহটা তার ভিতরে থাকি এমন ভাবে বার অইবো, বুঝ পাইতো নায়। নয়া গাড়ি এখানো উঠইন যদি আর লাগে 1 ঘন্টা, আর খুব দরকার আপনে যত আগুয়ান যাইতা, ই সময় যদি কুনু ভালো গাড়ি, কুনু ভালা ড্রাইভারে বলে আল্লাহর হুকমে আপনারে 20 মিনিটে আনিলায়, আর রাস্তা ভালো থাকে, এই লামিয়ে কইবা, কুনবায় বুরুত করি এলাম, বুঝ অইলো না। আমরা কইনি না, না মাতইন না? দুনিয়ার সফরর এক্সাম্পল, অনো বুঝিলে কর। আল্লাহর রাসূল সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর মায়ার উম্মত অকল, ফায়াখুযুহা, তখন অউ যে রুহটা বারইলো, রুহ বারনির লগে লগে মালাকুল মউতে বার করলা আল্লাহর হুকুমে। আর যে লগর সঙ্গী সাথী অকল থইয়া আইছলা, হেরার কাছে মুমিন বন্দার জন্নতি কাফনর ব্যবস্থা আছে, জন্নতি আতর খুশবু আছে। রাসূলুল্লায় ফরমাইন, ফাইযা আখাযাহা লাম ইয়াদাউহা ফি ইয়াদিহি তারফাতা আইনিন হাত্তা ইয়াখুযুহা ফায়াজআলুহা ফি যালিকাল কাফনি ওয়া ফি যালিকাল হানুত। মুমিন বন্দার জান যুদি ই সময় বাইর অইয়া যায়, তাইলে লগর সঙ্গী সাথী ফিরিস্তা অকল যারা থাকিয়া রইছইন আলাদা, আল্লাহর নবীয়ে ফরমাইন, এই রুহটারে হউ যেগুলোর কাছে জন্নতি কাফনর ব্যবস্থা আছে, জন্নতি আতর আছে, তাইন তাইন ই রুহটারে সেই জন্নতি কাফন দিয়া আপনার পরিধান করিলাইন, এমনকি জন্নতর খুশবু দিয়া ইমানদারর রুহরে আপনার খুশবুদার বানাই দেইন। এরলাগি ভালো মুমিন বন্দার বাড়িত মউত অইলে দেখিও আলাদা একটা খুশবু আয়। ইটা আপনার দোকানি খুশবু আপনার চকুত লাগবো, কিন্তু আসলে পরিচয় পাইতা এক ইমানদার গেলা। দুরূদ শরীফ পড়উক্কা, সাল্লাল্লাহু আলা ওয়া আলাইহি, সাল্লাল্লাহু আলা, সাল্লাল্লাহু আলাইহি। ويخرج منها كأطيب نفخة مسك وجدت على وجه الأرض. সুন্দর করিয়া তান তানর কাফনর ভিতরে রুহরে ঢুকাই দেইন, আতর উতর লাগাইয়া, আর আবার এই রুহটারে জমিনো ছাড়ি দেইন। কউক্কা সুবহানাল্লাহ। আল্লাহর হাবিব আকা আলাইহিস সালামে ফরমাইন, ফায়াসআদুনা বিহা, জমিন থাকি আবার সেই রুহটারে লইয়া ফিরিস্তা অকলে আকাশর দিকে উঠি যাইন। ইগু তো মউতর সময়কুর কথা কইয়ার। আল্লায় কোরআন শরীফর অপর আয়াতো কইতরা, মানু ঘুমানির পরে তার রুহ বার অইয়া যায়। আল্লাহু ইয়াতাওয়াফফাল আনফুসা হিনা মাউতিহা ওয়াল্লাতি লাম তামুত ফি মানামিহা। ঘুমাইলে মানু মরে না, কিন্তু রুহটা বার অইয়া যায়গি। সুবহানাল্লাহ কও। এরলাগি হুতিতে উজু করি হুতিবা, খুশবুদার রুহ উপরের দিকে উঠিবো। গাঞ্জা খাইয়া, মদ খাইয়া, ড্রাগস খাইয়া, আর সিগনেচার খাইয়া, আরো কিতা তুষ বুশ, আরো কিতা কিতি খাইয়া, ও কিতা কিতি ওতা খাইন দেখি, ভাইয়াইন ইতা খাইয়া হুতিও না রে। বেয়াদবি মাফ করিও, ভাষাত ভুল অইলে। যদি 1 সেকেন্ডর মুহূর্তে তুমার মউত অই যায়, তুমার ধন্য মউত অইবো। খাইছো, দিনো খাইছো, একবার মুখ ধইলাও, কিন্তু হুতার সময় এখন তুমি মরাত যারায়, তুমি নিজে মরাত যারায়। আল্লায় কইতরা, "ওয়াল্লাতি লাম তামুত ফি মানামিহা", কিন্তু সে ঘুমায়, কিন্তু মরে না, কিন্তু তার রুহটা বার অইয়া যায়। সুবহানাল্লাহ। আমরা সব ঘুমাই, রাত্রে রুহটা বার, আল্লাহর আদালতো একটা ক্যাবিনেট আছে, সেই ক্যাবিনেটো গিয়া আপনার রুহে, আপনার মা মারা গেলে রুহর লগে দেখা করে, আপনার বইন মারা গেলে বইনর লগে দেখা করে, ই অঞ্চলর সারা দুনিয়ার যত রুহ যেন রাখা আছে, অনো গিয়া আপনে জিতা মানষর রুহ অগু বার অইয়া, হনো গিয়া হে ফাকায়, ফাকাইতে, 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 আখতা দেখে 14 বছর আগে ফুফা মরছলা, তানে দেখে, হজরত মেসাব দাড়ি আতাই আতাই মসজিদো মেসাবরে কয়, "আইজ আমার ফুফারে দেখি।" ও অইলো কারবার অনো। এরলাগি হুতিতে মরার মতো হুতা লাগে। আল্লায় তৌফিক দেউক, কউক্কা আমিন। জোরে কউক্কা আমিন। সারার ই সময় আইবো ভাই, কুনু বেটা মউত থাকি বাকি রইতে পারতো না। ইলা কুনু দোয়াই নাই পৃথিবীত যে অউ জিনিস থাকি আমি বাঁচিয়া রই যাইমু। আল্লাহর হাবিব আকা আলাইহিস সালাতু ওয়াস সালামে ফরমাইন, ফিরিস্তা অকলে সেই রুহটারে সুন্দর করি কাফন দাফন করিয়া জমিনর মধ্যে ছাড়ইন, আবার জমিনর মধ্যে থাকিয়া তার ইমানদারর রুহটারে আপনার উপরেদি লইয়া উঠি যাইন। যখন প্রথম আকাশর মধ্যে গিয়া রুহটা লইয়া উঠা অইবো, তখন আকাশ থাকি আওয়াজ আইবো, "মা হাজার রুহ তিব?" ফায়াকুলুনা, "ফুলান ইবনু ফুলান।" আকাশ থাকি আওয়াজ আইবো, "কার রুহটা লইয়া আইছো এত খুশবুদার রুহ?" তখন ফিরিস্তা অকলে কইবা, "অমুকর ফুয়া অমুকর রুহরে লইয়া আইছি।" কও না সুবহানাল্লাহ। আরে, ফিরিস্তায় যুদি আমরা জিন্দা থাকতেউ ই কথা আমরারে কইন, বুলে, "অমুকর ফুয়া অমুক", একজন ফিরিস্তায়ও যুদি ই কথা উচ্চারণ করইন, আমরার জীবন ধন্য না ক্ষতি অইবো? মাতুক্কা কিছু ভাই। আল্লাহর হাবিব আকা আলাইহিস সালাতু ওয়াস সালামর মায়ার উম্মত অকল, যখন কইবো, "ফুলান ইবনু ফুলান, অমুকর ফুয়া অমুক", بأحسن أسمائه التي يسمونه بها في الدنيا। অউ নামে ফিরিস্তা অকলে ইমানদারর রুহর পরিচয় দিতে নামটা অখান কইবা আকাশর ফিরিস্তা অকলরে, ও ফিরিস্তা অকলে, যে নামে হে জমিনো মশহুর আছলো। এরলাগি যে সারে হুরুতারে ইখান কইতা না, "ওই সেরকেট খারা ওবায় আয়", মানষে নাম লাগাই দিবা সেরকেট খারা, আসল নাম ধরি তারে ডাকিতা। জনাব রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম ফরমাইন, حتى ينتهوا به إلى السماء الدنيا فيستفتحون له فيفتح له فيشيعه من كل سماء مقربوها إلى السماء التي تليها حتى ينتهى بها إلى السماء السابعة। প্রথম আকাশ থাকি আওয়াজ আইবো, "এইন কারে লইয়া আইছো, কার রুহ?" এইনতেন কইবা, "অমুকর ফুয়া অমুকরে লইয়া আইছে।" এরা কইবা, "ও, এর পরিচয় তো আমরার কাছে বহু আগ থাকি আছে।" সুবহানাল্লাহ। এভাবে এক আসমান, দুই আসমান, তিন আসমান, চতুর্থ আসমান, সপ্তম আসমান পর্যন্ত এভাবে ইমানদারর রুহরে লইয়া সফর করা অইবো। তখন আল্লাহ রাব্বুল আলামিনে আওয়াজ দিবা ফিরিস্তা অকলরে, "اكتبوا كتاب عبدي في عليين।" আমার এই ইমানদারর খুশবুদার রুহ যেটা তুমিতাইন লইয়া সফর কররায়, অমুকর ফুয়া অমুক যার কথা কইছো, আমি আল্লাহর অর্ডার করিয়ার আমার বন্দার নাম তুমিতাইন ইল্লিয়িনর মাঝে লেখিলাও। আরে, ভালো ছাত্রর বায় ভালো টিচারর মনও ভালো থাকে। হ্যাঁ, এগু তো আয় না কেনে, যায় না কেনে, গার্জেনরে ফোন করি জিকাইবা, কত মায়া থাকে এই সময়। আল্লাহ রাব্বুল আলামিনে যখন কইবা, "আমার বন্দার নাম তুমিতাইন ইল্লিনো লেখিলাও", তখন ফিরিস্তা অকলে ইল্লিনর মধ্যে ওই ইমানদার ব্যক্তির নাম লেখিলাইবা। وأعيدوه إلى الأرض, এবং সেই নাম লেখার পরে সেই রুহটা আবার জমিনর মধ্যে ফাটানি অইবো। এখন তো বাড়িত আবো মুর্দা লাশ থোয়া, ফিরিস্তা অকলে লইয়া দৌড়াইতরা, আইতরা, যাইতরা, আর ইবায় থাকি ইবায় আমরা সময় পাইলাম, কাফনর ব্যবস্থা, দাফনর ব্যবস্থা, মাটি দেওয়া অইগেলো। অউ যে কইছে, "أعيدوه إلى الأرض", আবার রুহটারে ফিরাইয়া দেওয়া অয়। এখন যে থইয়া আইছইন কবরো, আবার বডিত দেওয়া অইবো। এখন তানে কিছু জিজ্ঞাসা করা অইবো। অত সময় আর জিজ্ঞাসা অইছে না। সুবহানাল্লাহ কইবা নি? কেনে আল্লাহ রাব্বুল আলামিনে আবার রুহটারে ঘুরাইয়া দেওয়ার কথা কইবা। فإني منها خلقتهم وفيها أعيدهم ومنها أخرجهم تارة أخرى। ইনো এবারত, হাদিসর এবারত, কুরআনর এবারত লাখান নায়, কিন্তু হুনা যায় কুরআন শরীফর আয়াতর মতো। কেননা এই জমিনো তার রুহটা আবার ফিরাইয়া দেওয়া অইলো। আল্লায় কইছইন, আল্লাহ তাআলায় মানুষরে মাটি থাকি পয়দা করছইন, আবার মাটিত দিবা, আবার মাটি থাকি নিবা। কও না সুবহানাল্লাহ। এরলাগি আমরা মুর্দা মাটি দিতে পড়ি, منها خلقناكم وفيها نعيدكم ومنها نخرجكم تارة أخرى। আল্লাহর হাবিব আকা আলাইহিস সালামে ফরমাইন, قال فتعاد روحه في جسده, এখন তান বদনর মধ্যে রুহটারে দেওয়া অইবো। فيأتيه ملكان فيجلسانه فيقولان له من ربك। যখন রুহটারে আবার বডির মধ্যে দেওয়া অইবো, সঙ্গে সঙ্গে আমার আল্লাহর নবীয়ে ফরমাইন, দুইজন ফিরিস্তা তার কবরর মাঝে আইবা। এখন যার কবর নাই, তার কুন জাগাত আইবা? অইন্য ধর্মর বাপ ভাই অকলে, তারা তো জ্বালাইলায়, কেউ সেফ মাটি দে, আমরা কবর দেই, বিভিন্ন জিও আছে তো। অতার লাগি রুহর লগে সম্পর্ক, বডির লাগি সম্পর্ক নাই। আমরারে আল্লাহর নবীয়ে নীতি হিকাইছইন, আল্লাহর নবীর আদর্শ আমরা পাইছি, কিলা কবর অইতো, কিলা দাফন অইতো, কিলা জানাজা অইতো। এর কারণে আমরা সম্মানী, সম্মানে নিয়া তো আও, এখন সুবহানাল্লাহ। হায় রে হায়, মসজিদো কোরাল থাকে, খেয়র থাকে, মানুষ মরতে সময় অখান আনা অয়, নেওয়া অয়, কিন্তু অনেক মানুষে খেয়র দেখলে ডরায়। যতউ তুমি ডরাও, আইজ না কাইল দেখবায় খেয়র খান তুমার বাড়ির উঠানো আইতে সময় লাগতো নায়। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইন, দুইজন ফিরিস্তা আইবা, ফায়ুজলিসানিহি, তারে বওয়াইবা। ফায়াকুলানে লাহু, দুইজনে তারে জিজ্ঞাসা করবা, মার রব্বুকা, তুমার আল্লাহ কে? ফায়াকুলু রব্বি আল্লাহ। নবীজিয়ে ফরমাইন, মুমিনে ইমানদারে উঠিয়া কইবো, আমার রব, আমার আল্লাহ। আমার রব আমার, একটু জুরে কইন, আমার রব আমার আল্লাহ, আল্লাহ, পড়ইন, আল্লাহ, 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 আল্লাহ। কিছু মানষে কইতরা, ইটা আরেক ওয়াজ নি। এর মানে অখান থাকি পরীক্ষা করা গেল, ইটা বউতরি আমরা ইবায় আইও না। বেয়াদবি মাফ করবা, মাঝে মাঝে জিকির করবা। এরপরে ইমানদাররে জিজ্ঞাস করা অইবো, "ما دينك؟" তুমার দ্বীন কিতা? রাসূলুল্লায় ফরমাইন, "فيقول ديني الإسلام।" ইমানদার মুমিনে কইবো, "আমার দ্বীন অইলো আমার ইসলাম।" কউক্কা সুবহানাল্লাহ। فيقولان له، ما هذا الرجل الذي بعث فيكم؟ এখন আল্লার নবীরে দেখাইয়া কওয়া অইবো, এই মানুষ এন সম্পর্কে তুমার ধারণা কিতা, এনরে চিনো নি, যাইন তুমার তানর মাঝে ফাটানি অইছলো? فيقول هو رسول الله। নবীজিয়ে ফরমাইন, মুমিন ইমানদারে উঠিয়া কইবো, এইন অইলা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি। ও যুবক ভাইয়াইন, গলার গুড়ি দি পড়ো, সাল্লাল্লাহু আলা, সাল্লাল্লাহু আলাইহি। মাশাআল্লাহ, সাল্লাল্লাহু আলা। আলাইহি। নবীজি, আপনারই জন্য হয়েছি মোরা যে ধন্য, মোদেরকে করে নাও গণ্য, হই যেন হিজবুল্লাহর সৈন্য। সাল্লাল্লাহু আলা। আলাইহি। সাল্লাল্লাহু আলা মুহাম্মাদ সাল্লাল্লাহু। দেখিয়া নবীজির শান হইলা কুফুর পেরেশান, আনিলা উমরে ঈমান, বাড়িল ইসলামের শান। সাল্লাল্লাহু আলা, সাল্লাল্লাহু, সাল্লাল্লাহু আলা মুহাম্মাদ সাল্লাল্লাহু আলাইহি। ফায়াকুলু হুয়া রাসূলুল্লাহ। ইমানদারে নবীজিরে দেখিয়াউ চিনি পাইবো, এইন অইলা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তখন তারে জিজ্ঞাসা করা অইবো, "তুমি ই ইলিমটা কুথায় থাকি পাইলায়?" আজকের ওয়াজ, আজকের ওয়াজ, ওয়াজর দাম কতটুকু? তখন জিজ্ঞাসা করা অইবো, "এত সুন্দর করি আনসার করলায়, ই পড়াশুনা, ই ইলিমটা তুমি কুথায় পাইলায়?" তখন ইমানদারে কবরর ঘাটো কইবো, "কারাতু কিতাবাল্লাহ, আমরা আল্লাহর তাবারাকা ওয়া তাআলার কুরআনো পাইছি পড়িয়া।" কউক্কা সুবহানাল্লাহ। সারায় তো আর কুরআনর তফসির করইন না, সবে তো এমনে আমরা পড়ি, তিলাওয়াত করি, কিন্তু ইখানো কিতা আছে, কিতা নাই, একটুক একটুকু বালা ওয়াজ থাকি লইয়া যাওয়া যায়। হ্যাঁ, বিজ্ঞ যারা আছইন, এরা কইলে জানিয়া লইয়া যাওয়া যায়, হয়তো নিজর যোগ্যতা নাই। আল্লাহর হাবিব মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মায়ার উম্মত অকল, তখন ইমানদার ব্যক্তি অখান কওয়ার বাদে কইবো, "ফা আমানতু বিহি ওয়া সাদ্দাকতু", আমি আল্লাহর কুরআন মানছি, কুরআনর উপরে ঈমান আনছি এবং কুরআনরে সত্য বলিয়া আমি মানিয়া নিছি। কুরআন যুদি কেউ মানে না, ইমানদার অইতে পারবো নি? মাতউক্কা। তেউ আমরা কিছু মানুষ আছি তো হুরুতা বিয়ানে মসজিদো যাইন, কোরআন শরীফ লইয়া যাইতরা আইতরা, আমরা আমরার ডিউটিত গেলাম গিয়া, অউ মনো করলাম আমরার হুরুতারে কোরআন শরীফ পড়ানি, অউ আমরার দায়িত্ব শেষ। জি না, ইটা বউততা বাকি রইছে। فينادي مناد من السماء أن صدق عبدي। সঙ্গে সঙ্গে আপনার হাওয়া থাকি আওয়াজ আইবো, গাইব থাকি আওয়াজ আইবো, ফিরিস্তা অকলরে আমার আল্লায় জানাইবা, আমার যে বন্দায় যে কথাগুলা কইছে, আমি আল্লায় কইয়ার আমার বন্দায় সত্য কথা কইছে। কও না সুবহানাল্লাহ। একটা দুইজনর বিচার লাগে যদি, আর বড় বিচারি মধ্যস্থর দুইজনে, একজন মানুষ দুইজনে লাগছে, যেমন একজনর কথা কইয়া এক পক্ষর বিচারিয়ে কইলা, "আমার অমুকে যে কথা কইছে সঠিক", বাকি মজলিসর সারায় কইলা, "ঠিক, ঠিক, ঠিক", ই মানুষ ইজ্জতি নায়নি? মাতো না। মানষে যদি ইলা কয় আর অতখান দাম থাকে, তে আল্লায় ইমানদারর পক্ষে গাইব থাকি আওয়াজ দিয়া কইবা, "أن صدق عبدي, আমার বন্দা সত্য, আমার বন্দায় সত্য কথা কইছে।" কউক্কা সুবহানাল্লাহ। তে ই ধরনর সার্টিফিকেট নিতে কিতা বুঝইন, শিলচর ইউনিভার্সিটি যাওয়া লাগবো নায়নি? ইমান হাইলাকান্দিত লইতে মিলেনি? করিমগঞ্জ কুনু দোকানো ইমান লইতে, ইলা লইতে অইলে আমার বাড়ি গাড়ি 7 কিয়ার, 12 কিয়ার, 14 কিয়ার বেচিয়া লই দিলাম। ইলা পয়সা মানষর এখন আছে, আছে না নাই? মহারাষ্ট্র বোম্বাই থাকি যদি দাঁত এগু লইয়া আনিয়া লাগাইয়া দাঁত দি ভাত খাইতায়, তে দাঁতর কদর থাকলো অনে। যেছা তাই কিন্তু ইতা করলে না অনে। হালাল, হারাম, সুদ, বুদ, ইতা সারা আমরার চিন থাকলো অনে। কেননা আমি যেগুন দি চিবাইতাম, ইগুন আমার টাকার লওয়া, ইখান দাম থাকলো অনে। আইজ যে আমরা চউখ দি দেখিয়ার, যদি কানাডা থাকি একটা চউখ যদি আপনে লইয়া আনিয়া লাগাইতা, তা অইলে আপনার গেছে মনে কয় চউখর কদর থাকলো অনে। ই কথায় বুঝা যার আমরার গেছে বিলকুল নাই। না, লক্ষ মানুষ আছইন, হাজার হাজার মানুষ আল্লার বন্দা আছইন, যাদের দাম আছে, আমরা হয়তো তাদেরকে চিনিয়ার না। আমি বাদ অইলাম করি সারা দুনিয়া বাদ নি না। রোজা যেগিয়ে খায়, চাইরো বায় দেখে, হে মনে করে চাইরো বায় খাইতরা। আর যে ধরে, হাজারো মানষে খাইন, হে কয়, "অউ নু অমুকে ধরছইন, অমুকে ধরছইন", ডরাইয়া হে খায় না। সুবহানাল্লাহ। আমল তো অন থাকি। فأفرشوه من الجنة। আমার আল্লায় ডাক দিয়া কইবা, "আমার বন্দা সত্য কইছে।" فأفرشوه إلى الجنة। তুমিতাইন আমার বন্দারে তুমিতাইন কবরর মাঝে জন্নতর বিছনা বিছাইয়া দেও। কে কইবা? তে তো ই মানষর এক্সামিনেশন যে হল আছলো, পরীক্ষা অইগেলো, রেজাল্টও অইগেলো, আর আখের রেজাল্ট যাইন দিতা তাইন দিলাইলাও, তার বিছনাও জন্নতি অইগেলো, তার বাকি সারা ঘাট আসান অইবো নায়নি? সুবহানাল্লাহ কইন না। আমরা সব বুধবাই বাড়িত বার অইতে মানষে উষ্টা খাইলে কইন, "দূর, আইজকুর যাত্রা মনে কয় ভালা অইতো না।" ইখান বুধবাই, ইখান বুঝে না। ইতার ধান্দা আনবা না বুলে, অতা অইগেছে, অগুন মুখ দেখে বার অইগেছে, অতা অইযিবো। ইতা পুরানা আমলি রসুল। আল্লার উপরে তাওয়াক্কুল করিবা, لا حول ولا قوة إلا بالله। দোয়া পড়ি আপনে বারউক্কা, আল্লা আপনার জিম্মাদার। কউক্কা সুবহানাল্লাহ। তারপরে আমার আল্লায় শুধু জন্নতর বিছনার কথা কইছইন না, وألبسوه من الجنة। আমার আল্লা রব্বুল আলামিনে অর্ডার করবা, আমার বন্দারে তুমরা জন্নতি কাপড় ফিন্দাইয়া দাও। আরে, আগে কইলা জন্নতর বিছনা দেও, লেবাস দেও, বিছনা বিছাইয়া দেও। এক মানুষ জন্নতর বিছনাত যুদি হুতে, তে ইগুর কাপড় এমনেউ তো জন্নতর থাকবো। আবার আল্লায় আগলাইয়া কইতরা, আমার বন্দারে তুমি জন্নতর লেবাস ফিন্দাইয়া দেও। বাদ দেও সুবহানাল্লাহ, 2025-এ পড়িবে, বাদ দেও। যাতাবাড়ি কও না সুবহানাল্লাহ। আরো জোরে কও সুবহানাল্লাহ। আমরা চাইনি, জন্নতর লেবাস চাইনি, তে তো আমল করা লাগবো, আমল ছাড়া কোনো কাজ হবে না। আল্লার রসুল সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর মায়ার উম্মত অকল, আমার আল্লাহ ইনো থামছইন না। وافتحوا له بابا إلى الجنة। আমার আল্লায় অর্ডার দিয়া কইবা, আমার বন্দার লাগি তুমিতাইন জন্নতর দরওয়াজা খুলিয়া দাও। সাল্লাল্লাহু। সাল্লাল্লাহু আলা। সাল্লাল্লাহু আলা। মুহাম্মদ সাল্লাল্লাহু আলাইহি, সাল্লাল্লাহু আলা, সাল্লাল্লাহু আলাইহি। ويفسح له في قبره مد بصره। আল্লাহ তাবারাকা ওয়া তাআলায় কইবা, "আমার বন্দার কবররে তুমি যেন অতখান বড় করিয়া দেও, যতখান আমার বন্দার চউখে ঠার করে।" কও না সুবহানাল্লাহ। হায় রে, কবরর জিন্দেগি। ويأتيه رجل حسن الوجه। যখন এইগুলা ডিউটি শেষ অই যাইবো, আল্লাহর কথাবার্তা ফিরিস্তা অকলে শুনিয়া, রাসূলুল্লায় ফরমাইন, সঙ্গে সঙ্গে ইমানদারর ধারো একজন মানুষ আইবা, বড় সুন্দর চেহারাওয়ালা। সুবহানাল্লাহ। হাসানুস সিয়াব, বড় পরিষ্কার সুন্দর কাপড় ফিন্নো একজন মানুষ আইবা অউ ইমানদারর সামনে, যাইন জন্নতি বিছনাত হুতনো। তিবুর রিহ, এত এত খুশবু এনর গেছে থাকবো, বাতাস এত পবিত্র। ফায়াকুলু আবশির বিল্লাযী, অউ যে সুন্দর চেহারাওয়ালায়, সুন্দর কাপড় যান ফিন্নো আছে, তাইন অউ ইমানদার ব্যক্তিরে কইবা, "ও মুমিন বন্দা, খুশখবরি লও।" কি লও? জি? হায় রে হায়। ও বন্দা, খুশখবরি লও। হাযা ইয়াউমাকাল্লাযী কুনতা তুআদ। আজকে অউ দিনর খুশখবরি তুমি লও রে বন্দা, যেদিনকুর ওয়াদা আল্লাহর জাতে তুমার লাগি করিয়া রাখছি। অউ সুন্দর লেবাসআলায় অউ ইমানদাররে কইবা যে তুমি আজকু খুশখবরি লও, তুমি অউ দিনর খুশখবরি তুমারে জানানি অর, যে দিন সম্পর্কে তুমারে ওয়াদা দেওয়া অইছে। সুবহানাল্লাহ। আরো জুরে কউক্কা সুবহানাল্লাহ। ফায়াকুলু লাহু মান আনতা। ইমানদারে উঠিয়া কইবো, "খরায় তো বালা খবর হকলতা, তুমারে চিনলাম না। আপনে কে?" ইমানদারর পাওয়ার দেখরায়নি কবরো। যখন আল্লাহর বন্দায় কইবো, "মান আনতা, তুমি কে?" অউ সুন্দর কাপড়ওয়ালা ব্যক্তিয়ে, সুন্দর সুরতওয়ালা ব্যক্তিয়ে কইবা, "ফাওয়াজহাকাল ওয়াজহু ইয়াজিউ বিল খাইর।" অউ ব্যক্তিয়ে, ইমানদারে কইবো, "তুমি কে? তুমারে চিনলাম না, তুমি অত সুন্দর খুশখবরি লইয়া আইলায় রে বন্দা।" তখন অউ সময় আওয়াজ আইবো, "ফায়াকুলু আনা আমালুকা সালিহ।" তখন সঙ্গে সঙ্গে অন থাকি আওয়াজ আইবো, "আমি আর কেউ নায়, আমি আপনার জীবনর যত নেক আমল আছলো অউ অতা।" আরো জুরে সুবহানাল্লাহ, আরেকটু জুরে সুবহানাল্লাহ। কিতা বুঝো, আজকু যে বালা আমল আমরা যেটা করিয়ার নেক আমল, নেক আমল নায়নি, ইটার একটা সুরত আল্লায় বানাইবা। মান আনতা, তুমি কে? ফাওয়াজহাকাল ওয়াজহু ইয়াজিউ বিল খাইর। তুমার চেহারা এত সুন্দর, তুমি ভালো খবর লইয়া আইলায়, তুমারে চিন পাইলাম না। তখন কইবো, আনা আমালুকা সালিহ, আমি কুনু মানুষ নায়, আমি আর কেউ নায় রে বন্দা, আমি তুমার জীবনর যত নেক আমল আছলো, অউ নেক আমল অইলাম গিয়া আমি। আল্লাহুম্মা সাইয়্যিদিনা ওয়া আলা আলি আমার কম বয়সী যুবক ভাইরা জুরে পড়ইন, আল্লাহুম্মা যেমনে এইন কইবা, "আমি আর কেউ নায়, তুমারে খুশখবরি দেওয়াত আইছি, আমি তুমার জীবনর সব বালা আমল আইছি।" সঙ্গে সঙ্গে ইমানদারে কইবো, "রব্বি আকিমিস সাআহ, আকিমিস সাআহ।" সঙ্গে সঙ্গে অউ ইমানদার ব্যক্তি যানে খুশখবরি দেওয়া অইছে, তাইন উঠিয়া কইবা, "ও আল্লাহ, জলদি কিয়ামত করো।" সুবহানাল্লাহ। মানে, ফুর্তি ভিতরে আই গেছে, এখন তো সারা খবর বালা পাইলিছইন, আর কিয়ামত করিলাইলে তো লাস্ট জান্নাতর ঠিকানা পাইলিবা। এখন তো বিছনা দেওয়া অইছে, বিছনা তো ট্রেনো আছে, অনো ফারা এখান বিছাইলে অখানো তো বিছনা। মাত বুঝা গেছে নি? জন্নতর গুড়ি বালা, আগ বালা, অখানতে দেওয়া অইলো যে তুমি অউ ধরনর তুমি প্যাসেঞ্জার, তুমি অউ অলা আইবায়, তে তুমারে আগ থাকি অলা নেওয়া অর। আবো তো মেইন জন্নত রইলো, কিয়ামত অওয়ার পরে তাইন যাইতা। আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মায়ার উম্মত অকল, দুইবার কইবো ইমানদার ব্যক্তি, "আল্লাহ, কিয়ামত করিলাও, কিয়ামত করিলাও, হাত্তা আরজিআ ইলা আহলি ওয়া মালি, আমি জলদি জলদি গিয়া আমি আমার আহল ইয়ালর মানষর লগে দেখা করতাম।"